హాయ్ వీవర్స్, స్మార్ట్ కోడలకి స్వాగతం. ఈరోజు హోటల్ స్టైల్లో దమ్ బిర్యానీ ఇంట్లోనే ఈజీగా ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా బౌల్ తీసుకొని శుభ్రంగా కడుక్కున్న చికెన్ని తీసుకోవాలి. ఇందులో 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ బిర్యానీ మసాలా పౌడర్, 1 టేబుల్ స్పూన్ జీరా ధనియా పౌడర్, 1 టేబుల్ స్పూన్ సాల్ట్, 3 యాలకులు, దాల్చిన చెక్క, 4 లవంగాలు, 1 బిర్యానీ ఆకు, 1 కప్పు పెరుగు, 4 సన్నగా తరిగిన పచ్చిమిర్చి, కొంచెం కొత్తిమీర, కొంచెం పుదీనా వేసుకొని బాగా కలుపుకోవాలి. టూ టేబుల్ స్పూన్ లెమన్ జ్యూస్, 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. మరొకసారి బాగా కలుపుకోవాలి. దీనిపై మూత పెట్టుకొని గంటసేపు నానబెట్టుకోవాలి. ఇప్పుడు ఒక గిన్నె తీసుకొని 1/2 కేజీ చికెన్కి 1/2 కేజీ రైస్ తీసుకోవాలి. 2 గ్లాసెస్ రైస్ తీసుకొని వాటర్ కలుపుకొని ఒక అరగంట సేపు నానబెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి కళాయి పెట్టుకొని 5 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని ఆయిల్ మరిగిన తర్వాత సన్నగా కట్ చేసుకున్న ఉల్లిపాయలని ఫ్రై చేసుకోవాలి. కొంచెం సాల్ట్ వేసుకుంటే బేగా ఫ్రై అవుతాయి. ఇవి బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఈ విధంగా ఫ్రై అయిన తర్వాత ఒక బౌల్లో తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి ఒక మందపాటి గిన్నెను పెట్టుకోవాలి. నేనైతే కుక్కర్ గిన్నెను పెట్టుకున్నాను. ఇందులో 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత ముందుగా మ్యారినేట్ చేసుకున్న చికెన్ని ఇందులో వేయాలి. దీన్ని లో ఫ్లేమ్లో ఉడికించుకోవాలి. కొంచెం ఫ్రైడ్ ఆనియన్స్ని వేసుకోవాలి. ఇప్పుడు వేరొక బర్ని వెలిగించుకొని 1 గ్లాస్ రైస్కి 4 గ్లాసులు వాటర్ వేసుకొని పెట్టుకోవాలి. చికెన్ సాఫ్ట్ అయ్యే వరకు ఉడికించుకోవాలి. ఇప్పుడు ఇందులో 6 లవంగాలు, 3 అనాస పువ్వు, 4 యాలకులు, దాల్చిన చెక్క, జాపత్రి, బిర్యానీ ఆకులు, 1 టేబుల్ స్పూన్ సాజీరా, టేస్ట్కి తగ్గట్టు ఉప్పు, 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని బాగా మరగనివ్వాలి. బాయిలింగ్ అవుతుండగా ముందుగా నానబెట్టుకున్న రైస్ని వేసుకోవాలి. ఇప్పుడు ఒకసారి బాగా కలిపి లో ఫ్లేమ్లో ఉడికించుకోవాలి.
చూసారు కదా, 70% రైస్ ఉడికిపోయింది. ఇప్పుడు ఉడుకుతున్న చికెన్లో ఈ రైస్ని ఒక చిల్లుల గరిటెతో ట్రాన్స్ఫర్ చేసుకోవాలి. ఈ విధంగా మొత్తం స్ప్రెడ్ చేసుకుంటూ వేసుకోవాలి. ఇప్పుడు కొంచెం కొత్తిమీర, కొంచెం పుదీనా, బ్రౌన్ ఆనియన్స్ని ఈ విధంగా వేసుకోవాలి. 1 టేబుల్ స్పూన్ బిర్యానీ మసాలా పౌడర్, 2 టేబుల్ స్పూన్ నెయ్యి వేసుకోవాలి. నెయ్యి వేసుకోవడం వల్ల బిర్యానీ చాలా టేస్ట్గా ఉంటుంది. ఇప్పుడు మూత పెట్టుకొని ఆవిరి బయటకు వెళ్లకుండా ఇలా మైదా ముద్దని ఈ విధంగా పెట్టుకుంటూ దమ్ చేసుకోవాలి. ఇలా సిమ్లో ఓ 20 మినిట్స్ ఉంచుకోవాలి. చూసారు కదా, ఎమ్మి దమ్ బిర్యానీ రెడీ అయిపోయింది. హైదరాబాదీ చికెన్ దమ్ బిర్యానీని ప్లేట్లో సర్వ్ చేసుకోవాలి. చూసారు కదా, రైస్ ఎంత పొడిగా ఉందో. అదేవిధంగా చికెన్ కూడా చక్కగా ఉడికిపోయింది. ఎంతో టేస్టీగా ఉండే ఎమ్మి చికెన్ దమ్ బిర్యానీ రెడీ. దీన్ని లెమన్ విత్ ఆనియన్స్తో సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. మీరు తప్పకుండా ట్రై చేయండి. ట్రై చేసి నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.